สวัสดีค่ะพี่น้อง มื้อนี้ข่อยสิพาเข้าไปเบิ่งเห็ดเนาะ ในป่าเห็ดข่อยว่า ไปเบิ่งกันเลยค่ะพี่น้อง ว่าเฮาสิได้เห็ดอีหยัง ไปเบิ่งกันเลยค่ะ Hej, velkommen til den her video. Tak for at se den her kanal. พี่น้อง Gode minde svampe นี่เห็นบ่พี่น้อง แต่ว่าถ้าเกิดผู้ใดบ่ชัวร์ก็บ่ต้องกินเนาะพี่น้อง แต่ว่าถ้าเกิดผู้ใดที่เขาศึกษาเรียนรู้มาแล้วก็สามารถกินได้ เดี๋ยวสิถ่ายให้เบิ่งเด้อว่ามันหลายขนาดไหนนี่ ดูดติล่ะ เหรอ พี่น้อง พี่น้อง โอเค โอเค อันนี้เป็นเห็ด หาให้ Gode minde svampe เดี๋ยวสิออกเสียงให้เบิ่งอีกรอบเด้อพี่น้องเด้อ คือแบบเป็นเห็ดแบบว่ากินได้พี่น้อง แต่ว่าต้องกินดอกตูมมัน ดอกนี้มันบานโพด ออกเสียงสิ Gode minde svampe เดี๋ยวฉันส่งให้เธอ ดีกว่า ส่งมา นี่พี่น้อง Gode minde svampe เดี๋ยวข่อยสิ โอ้ย minde ไม่ใช่ mindste โอ้ย Gode minde svampe พี่น้อง เดี๋ยวข่อยสิลงให้เบิ่งว่ามันเป็นเห็ดอีหยังเด้อ อันนี้คือข่อยถ่ายให้เบิ่งซื่อๆว่า เป็นแบบนี้นะคะ น้องเขาพามากินเห็ด เดี๋ยวเขาสิอันให้เบิ่งเด้อว่าเห็ดอันนี้เพิ่นว่าเห็ดอีหยัง เดี๋ยว เธอมีไอ้นั่นป่ะ เออ อันนี้ แต่อันนี้ใช่ค่ะ อันนี้ไม่ใช่ ไหนเบิ่งในตะกร้าดู มันใช่ป่ะ อันนี้ไม่น่าใช่ เพราะมันต้องมีหมวก ต้องมีหมวกแบบเนี้ย สวยด้วยเนาะ เออ ถามผู้ เห็ดนี่พี่น้อง ต้องโทรไปถามแกเลย แกเก็บไปแล้วแก มัน ไม่ ที่วิเก็บนั้นน่ะโอเค มันกินได้บ่พี่น้อง แต่ว่าพี่ธัญญาเพิ่นกิน พี่ธัญญาแนะนำสิคะ กินได้ไหม นี่พี่น้อง เป็นหมวกสังกะจายอยู่ ติล่ะ ติล่ะพี่น้องนี่ เบิ่งนี่ เต็มอยู่ พี่น้องป้องปายมาเด้อ มาเด้อ ผู้ใดจะเข้ากินเป็นน่ะ เห็นบ่ กลืนซาบลาบอยู่ เนี่ย เห็ดนี่มันน่าจะกินได้นะ ขนาดแมงยังบ่กล้ากินพี่น้อง อุ้ย พี่น้อง พี่น้อยกินได้บ่ฮึ ป่าเห็ดเฮาเด้อพี่น้องเด้อ นี่ คนหาเฮา ป่าอยู่ประมาณส่ำนี้เด้อพี่น้องนี่ อันนี้กำลังเซิร์ชกูเกิล กูเกิลพี่น้อง นะ ติล่ะพี่น้อง ปื๊ด ดอกบักใหญ่ ถ้าเกิดมันอ่อนๆ มันสิแซ่บ อันนี้มันบานแล้วพี่น้อง อันนี้ข่อยถ่ายให้เบิ่งซื่อๆ เนาะ สามารถนั่งกุงเตียงได้นะพี่น้องเนาะ โอ้ย ร้อน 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 นี่แบบนี้คือกินได้พี่น้อง แต่ว่ามันหังบ่ตูม มันหังบานแล้วจั่งซี้นะ ถ้าเกิดเป็นดอกตูมๆ นี่แซ่บพี่น้อง เห็นอันพี่ธัญญาเพิ่นบอกเนาะ แต่ว่าอันข่อยก็บ่เคยกินจั่งซี้นะ แต่ว่าเหมาะสำหรับคนที่ว่าเขาศึกษาเห็ดอีหลีน่ะ อันนี้ข่อยก็บ่กล้า แต่ว่าเพิ่นบอกว่าเพิ่นกินได้จั่งซี้นะ แต่ว่าอีกแล้วพี่น้องนี่เห็นบ่ ย่างตามผู้ลูกเฮาพี่น้อง นี่พี่น้อง เห็ดที่ว่า นี่ข้างหน้ากำลังกินเลยเห็นบ่ กำลังอุบอบ กำลังอุบอบบนๆ เห็นไหม นี่ เดี๋ยวจะออกให้ นี่ นี่นะคะ เห็นไหม นี่ อันกำลังแซ่บพี่น้อง กำลังอวมๆ นะ กำลังแบบว่าบ่ทันบาน กำลังตุ่มๆ นะ เออ นั่นล่ะ อันนี้บ่แม่นเด้อพี่น้อง แต่ว่ามันหังขึ้นแทรกมาซื่อๆ ดอกงามซื่อๆ เฮามาตามหาคาโยแฮน แต่เฮาได้อีกอันเห็ดหนึ่งพี่น้อง เนาะพี่น้อง กะข่อยว่าทุกคนก็ต้องฮู้เนาะพี่น้อง แต่ว่าเวลาเข้าป่าเฮาก็ต้องเตรียมอุปกรณ์ คือแบบว่ายาหม่องยาหม่อง ถ้าเกิดบ่มียาฉีดเห็บเนาะ ก็เอายาหม่อง แล้วก็อิหยังล่ะ พวกข่อยทายาหม่องมาพี่น้อง แล้วก็ใส่รองเท้าบูทมา เพราะว่าเฮาก็ในป่ามันฮกจั่งซี้แหม เบิ่งข้างหลังติล่ะ ฮกก็คืออยู่ เฮาก็ต้องระวังนิดนึงเนาะพี่น้องเนาะ ไปเก็บกันเลยค่ะ ฮัลโหล เอ้า เพิ่นออกตั้งแต่ใด ออกแล้วเหรอ เออ ขี้ตั๋วเฮาตัวนี้ พี่น้องหลงป่ากัน เออ พี่น้อง ฮ้อน มาย่างออกกำลังกายซื่อเบิ่ง ฮ้อนแต่บ่ได้เห็ด แต่ฮ้อนหลายพี่น้อง แต่ว่าได้เห็ดอันนั่นล่ะ เห็ดให้เบิ่งนั่นล่ะ เบิ่งเทื่อละพากันย่างฮ้อน ป้าวิลาวก็ออกข้างนอก ลาวก็บ่บอกพวกเฮา เฮาก็ตะโกนหาลาวอยู่จั่งซี้นะ นั่นล่ะพี่น้อง เห็ดก็มีส่ำนี้ล่ะค่ะ ย่างเข้าป่าออกกำลังกายซื่อ บ่มีเห็ดเด้อค่ะเด้อ แทงแดง สิไปเบิ่งว่าในตะคุป้าวิลาวได้หลายปานใดเด้อพี่น้องเด้อ ไปเบิ่ง บ่ได้ชำแหละเขาเด้ เขาตกลงมาใส่โดนเหยี่ยวเนาะ โดนเหยี่ยวกิน สัตว์น้อยสัตว์ อันนี้เห็ดผึ้งน้อยพี่น้อง แต่มันเฒ่า บางทีล่ะมาบ่ทันน่ะ นี่ล่ะ กำลังงามเลยเห็นบ่ พุ้นน่ะ นี่พี่น้อง คือมันสามารถกินได้เนาะ มันจะเอาให้เบิ่ง นี่ นี่ นี่เห็นไหม เนี่ยพี่น้อง อันนี้คือกินได้เนาะ นี่ เพราะว่าถ้าเกิดกินได้แมงมันสิมาอยู่พี่น้อง นี่ เป็นเห็ดอันอิหยังเกาะ ว่าหันที่ออกเสียงนั่นแหละ ออกเสียงบ่ถืกพี่น้อง ภาษาไทยบ่ฮู้ว่าเห็ดอิหยังเนาะ นี่ เออ พุ้นน่ะ พี่น้อง ยังงามเลย อันแต่ว่าพี่ธัญญาเพิ่นกินแล้วก็หลายๆคนเพิ่นกินกันเนาะพี่น้องเนาะ แต่ว่าอันนี้เห็นบ่ มันสิเป็นสีชมพูแหมพี่น้อง นี่พวกก้านพวกอิหยังมันสิเป็นสีชมพู มันถึงกินได้จั่งซี้นะ เอาไปให้เพิ่น เอาไปให้เพิ่นให้เบิ่ง เอาไปให้เพิ่นพี่น้อง ใส่ตะกร้าเพิ่น สิไปเบิ่งเด้อ ในตะกร้าเพิ่นมันสิได้หลายปานใดเด้อ พุ้นเพิ่นเก็บพุ้น ปลูกๆง่ายๆอยู่พุ้น พี่น้อง โอ้ย พุ้นน่ะ ข้อยก็บ่ได้แกงแล้ว นี่ก็กินได้แต่มันแก่ อ๋อ นี่เห็ดผึ้งน้อย เดี๋ยวดิ แก่บ่ อ่ะ อันนี้กินได้ไหม กินได้ดิ เห็ดดำ นี่ อันนี้ นี่ ป๊าด เห็ดดำแก่ค่ะ ไม่น่าได้ เพราะว่ามันเป็นสีขาว ป๊าด พี่น้อง เห็ดอันเห็ดผึ้งบักใหญ่ เอาไหม เอามา เอา ยายน้อยจกขึ้นดิ ดูดิว่า อ่ะ เดี๋ยวหนูจกเองก็ได้ ดูดิว่ามันไอ้นั่น แข็งเปล่า ถ้าไม่แข็งก็ปล่อยเขาเป็นเชื้อซะ ไม่เอาไอ้นั่นมา เอาแต่รากมา ปล่อยเขาเป็นเชื้อซะ เดี๋ยว โอ้ ป้าวีก็ไปทำน้ำพริกอยู่อะเนาะ เออ ป๊าด พี่น้อง อันนี้เห็ดผึ้งนะ เขาเรียกเห็ดผึ้งเลือด เห็ดผึ้งเลือดนะ ผึ้งแม่มดค่ะ นั่นแหละ ให้ นั่นแหละอร่อย ให้อาจารย์แม่เรา นั่นแหละอันดับหนึ่งของเดนมาร์ก อ๋อ อันดับหนึ่งของเดนมาร์กไม่ใช่ เขาไม่นับอันดับหนึ่ง ไม่ ติล่ะพี่น้อง นี่ติล่ะ เพิ่นได้เต็มตะกร้าเลยน่ะ ใกล้กลับได้ยัง ยัง เดี๋ยว ป๊าด อ๋อ เวลากินมันต้องแบบว่าหัวกำลังดีแม่นบ่ ใช่ หัวประมาณนี้กำลังนิ่ม เด้อ เจ้าพี่น้อง มึงติล่ะ เห็นบ่ งาม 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 เออ อันนี้ก็เป็นตากินอยู่ เห็นบ่ ให้เบิ่งลักษณะมันสิเป็นสีชมพูเด้อพี่น้องเด้อ อันพวกข่อยย่างผ่าน พวกข่อยเตะเลยเห็ดพวกเนี่ย แต่ว่าอันบ่ฮู้เนาะ นี่ อันนี้ เตะถิ่มเราก็บ่ฮู้ เตะถิ่ม เออ บ่ฮู้ว่ากินได้ เราก็ไม่เคยกิน บ่เคยกิน แต่ว่าถ้าเกิดคนใดที่เขาเบิ่งหนังสือแล้วเขาศึกษาเนาะพี่น้องเนาะ มันสามารถกินได้เนี่ย อันนี้ไม่ใช่นะ มันเป็นสีน้ำตาล เนี่ยพี่น้อง แม่นเบิดเลยนี่ นี่แม่นเบิดเลยนี่ แม่นเบิดเลยนี่ค่ะ เฮ้ย เรามาเจออะไรพี่น้อง เรามาเจออะไรติ เบิ่งเขาสิบอก ป่าบริโภคไปมันไม่ลง เจอไอ้นี่ เจอไอ้เบาะแบรนี่เด้อ เราเจอเบาะแบรพี่น้อง นี่ แบบเดิน ปลอมแปร เดินหากันอะไรมันสบาย คือ ถ้างั้นมันตาจะมองเห็นหนูแล้วเนาะ เพราะมันป่าสนแล้วก็ ปลอมแปรพี่น้อง บ่ได้เห็ดแต่ได้เบาะแบร มันจะออกเปรี้ยวๆ หวานๆ อร่อย สิบอกว่า ผู้บ่าวขี่รถผ่าน ผู้บ่าวนั่งแนม ผู้บ่าวขี่รถผ่าน ผู้บ่าวแนมพี่น้อง มึงยืนเฮ็ดอีหยังเนี่ย อร่อยพี่น้อง บ่ได้เห็ดดอก ได้อันนี้แทน แซ่บ ปุ่น นี่ปลาเห็ดพี่น้ ค่ะพี่น้อง คลิปนี้มาย่างป่าสวยๆ งามๆ ซื่อๆ แล้วมาเดินแบบบ่ได้ดอกเห็ดพี่น้อง เอาล่ะนะพี่น้อง บ่ได้ดอกเห็ด มาย่างชมซื่อๆ เนาะ กะอันพี่น้อง อันเห็ดอันนี้ข่อยบ่เคยกินเนาะ ข่อยก็แค่มาถ่ายให้เบิ่งซี้นะ รีวิวให้เบิ่งซื่อเนาะ แต่คนอื่นเพิ่นกินเป็นจั่งซี้นะเนาะ คลิปนี้บ่มีหยังพี่น้อง ฝากกดไลค์กดแชร์กดซับสไครบ์นำแน่เด้อ มานำเสนอคือซื่อ มาย่างป่าในป่าเห็ดเฮานี่ เห็นบ่ นี่ป่าเห็ดคือมันก็บ่ มันป่าใหญ่นะ มันป่า 800 ไร่นะพี่น้อง ก็ต้องมาหลายๆ คนเนาะ มาคนเดียวก็ได้ แต่ว่าข่อยก็บ่กล้า ย้านคือกันพี่น้อง แฮ่งแต่ผู้งามๆ อยู่ พะนะ ไปแล้วเด้อ สวัสดีค่ะ ฝากกดไลค์กดแชร์กดซับสไครบ์ กดกระดิ่งกระดิ่งกระดิ่งให้นำแน่เด้อค่ะพี่น้อง ไปแล้วค่ะ บ๊ายบาย จุ๊บๆ เลิฟๆ ค่ะ แล้งๆ พี่น้องมึงติล่ะ ปู๊ดดอก ไม่รู้มันมีหรือเปล่านะ โคตรเห็ดนะคะพี่น้อง กินได้เด้อนี่ กินได้เด้อนี่ เห็นบ่นี่ ไปที่ไหนดี เห็ดผึ้ง เห็ดผึ้ง โอ้โห เห็ดผึ้ง ข่อยเหนื่อยเด้ เห็ดไคโยแฮนหรือเห็ดผึ้ง เห็ดผึ้งเนาะ อยู่ในป่านี่แหละ ยายน้อยแม่ป่า โทรกันหาเห็ด โทรกันหาเห็ด Thank you for watching my channel. ขอบคุณพี่น้องทุกผู้ทุกคนเด้อที่เข้ามารับชมรับฟัง ขอฝากกดไลค์ กดแชร์ กดซับสไครบ์ข่อยนำเด้อค่ะ รักจุ๊บจุ๊บ รักน้อยๆ แต่ขอให้รักนานๆ ค่ะ บ๊ายบาย เลิฟๆ Alright, alright, alright. Okay, okay, okay.